หงิดมันหงุดและไม่เหมือนบางคน อยู่บางซื่อก็มือไม่อ่อน อยู่บางสอนสาทรไม่โก อยู่บางใหญ่ย้ายไปบางโพ ไม่เหมือนบางโพไม่รู้เป็นไง อยู่บางอ้อทะเลาะกับพี่ อยู่บางพลีก็เถียงกับแม่ อยู่บางกรวยก็เรียกเถ้าแก่ ถ้าจะแย่ก็ต้องกลับบางโพ อยู่บางนาพลากันหมด อยู่บางมดยิ่งไปกันใหญ่ อยู่บางรักไม่มีรักใคร อยู่บางไหนก็ไม่เหมือนบางโพ โอ้โห โอ้โห คิดถึงบางโพ คิดถึงพี่ต้อยที่ซอยสนิท คิดถึงพี่นิดที่อยู่ข้างบ้าน บวชพี่ชายยังไปโรงงาน ลงรันกันลั่นสี่แยกบางโพ จากบางโพไปเสียตั้งนาน ทิ้งบ้านเฉลยไม่โก กลับมาเป็นสาวบางโพ โอ้โห โอ้โห มันโพจริงๆนะเนี่ย โอ้โห โอ้โห คิดถึงบางโพ เสี่ยวเว้ย เสี่ยวเว้ย คิดถึงพี่ต้อยที่ซอยสนิท คิดถึงพี่นิดที่อยู่ข้างบ้าน บวชพี่ชายยังไปโรงงาน ลงรันกันลั่นสี่แยกบางโพ จากบางโพไปเสียตั้งนาน ทิ้งบ้านเฉลยไม่โก กลับมาเป็นสาวบางโพ โอ้โห โอ้โห มันโก โอ้ย โอ้โห คิดถึงบางโพ กลับบางโพ อยู่บางมดก็จะกลับบาง อยู่บางซื่อก็จะกลับบางโพ อยู่บางสอนก็จะกลับบางโพ อยู่บางพลีก็จะกลับบางโพ อยู่บางมดก็จะกลับบางโพ อยู่บางอ้อก็จะกลับบางโพ อยู่บางไทรก็จะกลับบางโพ โอ้ย โอ้ย คิดถึงบางโพ ว้าย ถ้าจบคือหมุนเข็มขัดวะ มาคุ้นๆ คือพ่อแท้ เสียงอยู่ไสเสียง โอ้ ลูกพ่อคักวะ พอหรือยังคะ เอาอีกติ เด้อนั่งเด้อ เด้อ เด้อนั่งเด้อ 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 ป๊าด สาววาปี อยู่ ป.ใดล่ะลูก ป.6 แล้ว บ่ต้องเรียน ปีหน้าไปอยู่นำแม่เลย บอกแม่สูว่าหนูบ่เรียนแล้ว หนูสิไปเต้นนำแม่ใหม่พัสลีว่าซั่น อีหลี ไปอยู่นำแม่ เต้นหน้าเวทีบ่ได้เงินเด้ เต้นเทิงเวทีได้เงินเด้ คิดดีๆ เด้อ คิดเบิ่งดีๆ ฝากให้เธอไป ไปไส ไปไส ไปนั่งนี่บ่ร้องเด้ มักบ่าวรุ่นน้องอะ เอาบ่ มักบ่าวรุ่นน้อง ป๋าจอดก็จะแม่นอ้อมสังกะสีกวาง ก็คือบ่อ้อมจัก 10 แผ่นนี่ มันจะไปเบิ่งคนหลาย อันนี้อ้อมกูว่าแม่นหมอลำหมู่อะโลด เออ คนก็กระจัดกระจายกันอยู่ บัดทีนี้หน้าฮ้านก็บ่จ่งไว้ จักว่าจ่งไว้หยัง จ่งไว้เขาเตะบอลติ เมาหรือยังคะ ขอเสียงคนมักม่วนแหน่ ขอเสียงคนโสดหน่อย เขาบอกว่าโสดก็ดี โสดก็ดี ซี้ไผก็ได้ แต่ถ้าเกิดว่าซี้คนบ่มีใจ ซี้จั่งใดก็บ่มีแฮง แม่นบ่ผู้สาว มันซี้ตามหน้าที่ มันเป็นหน้าที่ที่ต้องซี้ ซี้ ซี้ แต่ก็อยากสิบอกว่าชาติหน้าบ่มี ชาตินี้ซี้อย่างเดียวโลด ห่าชาติหน้าได้เกิดมาเป็นตู้เย็นพัดลมห้องน้ำหมู่นั่นเด้ เออ หีบ่ได้ซื้อมาเพราะบาทดอก ซี้แม่งโลด เนาะอีแม่เนาะ เกิดเป็นใหม่พัสลีบ่เคยย้านหยัง เอ้า โบกละ 500 ว่าหั้นอยู่ไส โบกละ 500 ใครเป็นเจ้าของโบกยกมือ 500 บาท เขาบอกว่ากินเหล้าแก้วแรกเพื่อลืมผัวเก่า กินแก้วสองเพื่อหาผัวใหม่ กินแก้วสามบ่สนว่าโคตรแม่มันสิเป็นผัวไผ กินแก้วสี่จงภูมิใจได้ผัวเขาเอามาครอง พี่น้องวาปี ได้ ดื่มสุราทำให้ความขับขี่ลดลง แต่สำหรับใหม่ พัสลี การดื่มสุราทำให้ความหีเขียวเพิ่มขึ้น จักว่ามันใส่อีหยังบุ เหล้าแฮงกินแฮงหีเขียวแฮงอยากสีผัวเขา แต่อยากหัว โดยเฉพาะชมรมบ่ย้านผัวนี่ ขอเสียงคนบ่ย้านผัวแน่ เออ โอ้ย แม่ข่อยก็ทั้งสิขายของก็สิเต้นหน้าฮ้าน ไหวบ่ดูเนี่ยเจ้ แม่ แม่มานี่ แม่มานี่ มานี่ มา มากินเหล้านำใหม่ พัสลี ยอมใจ ยอมใจ มันบ่ได้คัก เอายกเพื่อน เพื่อนพะนะ เอายก ยกเพื่อน เฮ้ย เสี่ยว เฮ้ย ในวงเหล้าเขาบ่ถือกันดอก เฮ้ย ยก เออ ยก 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 เร็วๆ มันเสียเวลาคนอื่น เออ นี่เห็นบ่ ยกเลย เฮามันใจใจอยู่แล้ว โอ้ย เจ็บ ยก เอ้ย มันสนุกเลยล่ะ ยก เสี่ยว ยก ยก เอาเร็วๆ ยก ฮึบ เพื่อนเอ๋ย กินเหล้าเมาบ่เสี่ยว เหล้ากลุ่มเดียวบ่เมาดอกเพื่อนเอ๋ย เมื่อวานนี้แขกแต่งงานมีคู่เจอ เขาก็เลยอกหักทั้งสองคน ก่อนสองเฮาก็นั่งแบ่งกันกินเอา เผลอแป๊บเดียวทิ้งเอาบ่เห็นละมน เสี่ยวเอ๋ยเสี่ยวสองเฮานี่มันจน ส่งจึงคนใส่เบอร์อาเจ้ไป โอ้ สุดยอดมาก สุดยอดมากเพี้ยน โตกับเฮาเนี่ยมันสุดอยู่แล้ว มันใจใจ คือบ่มีผู้ใดห้ามข่อยเนี่ย เจ็บเด้นี่ เจ็บ จับมือ เออ กับแม่นั่นแหละ ไอ้เมามามันบ่ได้เรียกแพ้เรียกแพ้หรอก เมามาบ่ได้ว่าพี่ว่าน้องหรอก ตามนั่นแหละเพี้ยน แต่ถ้ากินเหล้ากับผัวก็ยังรอดสี่ผัวเนาะ สิว่าจังได๋ เมามาแล้วอีน้อยๆ นี่มันบ่ได้เอิ้นพี่เอิ้นน้องแล้ว เออ กินเหล้ามาเมาแล่นลงท่งลงท่าหาฉี่งัวฉี่ควาย เกิดเป็นผู้หญิงจังเฮาเนี่ยมันดีคักแล้ว จังซั่นเขาสิว่าติ มีหีติดตัวเหมือนมีรถทัวร์ 10 คัน เอ้ย เอ้ย คันฮู้ว่าม่วนปานนี้ มาลำแต่มื้อวานแล้วว่าปีเนี่ย เอ้ย อ่อนซ้อนพี่น้อง เอ้ย หยัง ได้โบกเดียวเลยงามบัดทีเนี่ย เอาลิ้นไม้แม่แล้วอีกแน่น่ะ เอาสีแข็งๆ เจ้าก็บ่ย้าน ข่อยก็บ่ย้าน เนี่ยเพื่อน เฮามันใจใจอยู่แล้ว โอเค ใหม่ พัสลีบ่เคยย้านหยัง หำน้อยก็บ่ย้าน หำใหญ่ก็บ่ย้าน ย้านแน่แต่หำเหม็นนั่นล่ะ ย้านอยู่แนวเดียว ย้านเด้ ย้านติว่าเอื้อยนี่เฒ่า คันบอกไปว่าฮักเขา ย้านเจอคำเว้าเปรียบเปรย ขึ้นคานมาลง บ่สมกันดอกเอื้อยเอ้ย ย้านน้องนั้นมองแล้วเย้ย ว่าเฒ่าบ่อยู่สมเขา บ่ลอง ถ้ากินเหล้านำเจ้ขวัญก่อน เร็วๆ เนี่ยเถอะ โอ้ย พี่น้องบ่สิฟังเพลงนี่ อุ้ยแม่ขอบคุณหลายๆ ค่ะ ว่าหันอีหล่าหยอกเด้อแม่เด้อ จ้า จ้า หยอก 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 หยอกเจ้าเล่นลองใจเจ้าเบิ่ง มันสิเย็นจังน้ำหรือสิฮ้อนจังไฟ มักบ่าวรุ่นน้อง บ่สมกันดอกเอื้อยเอ้ย ย้านน้องนั้นมองแล้วเย้ย ว่าเฒ่าบ่อยู่สมเขา กะใจมันมัก เสียหาแก่ใจใดเลย ถึงน้องสิมองจังใด แต่ใจให้เกิดบ่เศร้า กะสาธุแม่ คันแม่นสายแน่ เอาไว้ข่อย ให้ คือไว้ข่อยกินได้ 500 โอ้ นี่ เออ เลิศ เห็นบ่ ผู้ชายให้ ไก่ คุณค่ะ ขอบคุณค่ะ ขอบคุณค่ะ เอ้ย พี่น้อง ว่าปีก็จะแม่นดี เอาฮอดเหล้า เอาฮอดกับแกล้มมาให้แม่ เอ้ย จะแม่นต้อนรับดี จะแม่นอุดมสมบูรณ์ กินทั้งเหล้า กินทั้งกับแกล้มติ เดี๋ยวเด้อ เว้ากับเหล้าจะเข้าก่อน สุราเหล้ากินเมาแล้วกะม่วน กินบ่โฮบ่ฮ้องมันเสียแป้งผู้เพิ่นขาย เออ แม่นผัวตายบ่เสียดายส่ำเหล้าเหี่ย ลูกกับผัวอยู่บ้านสิกินขี้ก็ซ่างแม่มัน คันมันบ่รู้จักต้มมาม่าก็ทอดไข่ กูซื้อไข่กับมาม่าไว้มันแล้ว มันบ่รู้จักต้มก็แล้วแต่มัน เออ สุราเหล้ากินเมาแล้วฮ้องม่วน เอ้อ มาลิ้นหลายปานสามล้อถืกเลขแท้ ขอเสียงคนบ่ถืกเลขแน่ ขอเสียงคนถืกเลขแน่ เอ้ย บ่ถืกเลขก็บ่เป็นหยังดอก ว่าแต่ถืกสี อ้าว ขออนุญาตกินนำพี่นำน้องก่อน เดี๋ยวขออนุญาตอีพ่ออีแม่ บัดสิว่าเอาเป็นหมอลำ เป็นไมค์ พัสลี เป็นศิลปิน ทำไมดื่มเหล้าหน้าเวที เป็นหยังคือกินเหล้าด้านหน้าเวที ปกติก็กินแต่มื้อมีงานพี่น้อง แต่ว่าบังเอิญมีงานซุมื้อ ได้กินซุมื้อ บ่ทันได้เซาจักเทื่อ อายุ 3 ปีแล้ว เออ กินบ่เก่งปานใดเด้ สิซิมเบิ่งก่อนเนาะแม่เนาะ ซิมเบิ่งก่อนจักหน่อย โอ้ย มาฉิวแท้ โอ้ ว่ามันฉิวก็มักกินเนาะเนี่ย ชิมดูก่อน อ้า มาขมแท้ อ้าย ตายแล้ว กินเหล้าเมาๆ แล้วล่อสีผู้บ่าวว่าปีกันนะ เจอกันเด้อ เอ้ย เหล้าอีหยังมาขมกับขมเนี่ย กินเคิ่งหนึ่งเด้อจ้ะ กินเคิ่งหนึ่งเด้อผู้สาวเด้อ กินเคิ่งหนึ่งตามมารยาทนะคะ เดี๋ยวสิว่า เดี๋ยวสิกินแล้วก็ร้องเพลงบ่ได้ เดี๋ยวพี่พ่ออีแม่สิว่า กินเคิ่งเดียว ขอบคุณหลายๆ ค่ะ อ่ะ ทางบุญ แบ่งเคิ่ง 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 วัดเคิ่งหนึ่ง กรรมการเคิ่งหนึ่ง วัดเคิ่งหนึ่ง กรรมการเคิ่งหนึ่ง เก็บแล้วแล้วซื้อเหล้าเคิ่งหนึ่ง เคิ่งหนึ่ง กำนันเคิ่งหนึ่ง ผู้ใหญ่บ้านเคิ่งหนึ่ง อบต. เคิ่งหนึ่ง เข้าวัด 200 เอ๊ะ เอ๊ะ ออกอันนี้บ้าๆ อันนี้ก็จักว่าแม่นอีหยังควักบับๆ อยู่นี่กัน